హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు షార్ట్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 ఓం భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ అందరికి. ఈరోజు అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం తెలియజేస్తున్నాము. హరే కృష్ణ. సో ఈరోజు ఈ క్లాస్లో మనము శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయంలోని 29వ శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్లోకము: తస్యైవం మే నురక్తస్య ప్రసృతస్య హతైన సహ శ్రద్ధదానస్య బాలస్య దంతస్యానుచరస్య చ. సో నారద మహర్షి ఇంకా కొనసాగిస్తూ వ్యాసుల వారితో చెప్తూ ఉన్నటువంటిది. సో ఆయన అంటూ ఉన్నాడు, ఇంకా ఆ మునుల ఎడ నేను మిగుల అనురక్తుడనై ఉంటిని, మృదు స్వభావుడునై నా సర్వ పాపములు వారి సేవయందు సంపూర్ణంగా నశించినవి. హృదయమునందు నేను వారి ఎడ దృఢమైన విశ్వాసమును కలిగి ఉంటిని. ఇంద్రియములను నిగ్రహించి వారి ఉపదేశములను నేను దేహంతోనూ మనసుతోనూ ఖచ్చితంగా పాటించితిని. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే
హరే రామ హరే రామ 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 హరే హరే. సో నారద మహర్షి తన పూర్వజన్మ వృత్తాంతాన్ని, ఎందుకంటే భగవంతుని ఎడ తనకు కలిగిన అనుభూతిని, స్వ అనుభవాన్ని ఆయన వివరిస్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నాం. ఈ క్రమంలోనే ఆయన పూర్వపు శ్లోకంలో మరి నారద మహర్షి తన యొక్క హృదయంలో భగవద్భక్తి ఎలా ఉద్భవించిందో చెప్తూ వస్తూ ఉన్నటువంటిది. మరి సాధువులైనటువంటి ఆ బ్రాహ్మణులు ఆ శరద్ ఋతువులలో మరి ఆ వర్షాకాలంలోను శరదృతువులోను వారితో వారి యొక్క సాంగత్వంలో ఆ మహాత్ములైనటువంటి మునులు కీర్తిస్తూ ఉన్నటువంటి ఆ శ్రీహరి యొక్క నిర్మలమైనటువంటి యశో కీర్తిని చాలా శ్రద్ధగా వింటూ ఉన్నాను. ఆ సందర్భంలోనే నా హృదయంలో భక్తి ఉద్భవించినది అంటూ ఆయన చెప్పినటువంటిది. సో ఎప్పుడైతే ఆ విధంగా ఆయనలో భక్తి ఉద్భవించినదో ఆయన యొక్క ఆంతరంగంలోని ఆ రజోగుణ తమోగుణ భావాలన్నీ కూడా తొలగిపోయినవి అని చెప్పినటువంటిది. సో కాబట్టి నిరంతర శ్రవణము, మహాత్ముల కీర్తన శక్తి, మరి భక్తి యొక్క ప్రభావం ఇక్కడ కనిపించింది. ఆయనలో భక్తి ఆయనలోకి ఉద్భవించగానే ఆయనలో ఉన్నటువంటి రజో తమో గుణాలు తొలగిపోయాయి. ఎలాగైతే సూర్యుడు ఉదయించగానే అజ్ఞాన అంధకారం తొలగిపోతుందో, చీకటి తొలగిపోతుందో, మరి ఆ బాలుడి యొక్క హృదయంలో ఆ కృష్ణ భగవానుడు ఉద్భవించగానే, కృష్ణ సూర్య సమానం అని చెప్తాం కదా. సో మరి అటువంటి ఆ కృష్ణుడు ఆయన యొక్క హృదయంలో భక్తి భావం ఉద్భవించగానే అంతఃకరణ శుద్ధి జరిగినట్లుగా మనం పూర్వ శ్లోకంలో చూసినటువంటిది. మరి ఈ క్రమంలోనే ఇంకా చెప్తున్నారు, ఆయన తన యొక్క స్వ అనుభవాన్ని చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా ఈరోజు ఈ శ్లోకంలో తస్యైవం మే అనురక్తస్య ప్రసృతస్య హతైన సహ శ్రద్ధదానస్య బాలస్య దాంతస్యను చరస్య చ. సో తస్య ఆ విధంగా వారిపైన ఆ శ్రీహరి ఏవం ఏవం విధంగా మే అంటే నా యొక్క. సో చెప్తూ ఉన్నారు, తస్యైవం మే అనురక్తస్య ప్రసృతస్య హతైన సహ శ్రద్ధదానస్య బాలస్య దాంతస్యానుచరస్య చ. సో ఆ మునుల ఎడ మరి నారద మహర్షి, బాలుడుగా ఉన్నటువంటి నారద మహర్షి చెప్తూ ఉన్నారు, ఆ విధంగా మరి ఆ భగవంతుని ఎడ ఆకర్షణ కలిగింది అని చెప్పారు కదా. సో ఆ విధంగా ఆ భగవంతుని ఎడ, అలాగే అక్కడ ఉన్నటువంటి ఆ సాధువుల ఎడ కలిగినటువంటి అనురాగం, భక్తుల యొక్క సాంగత్వం వల్ల, ముఖ్యంగా ఆ శ్రీహరి అయినటువంటి దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుల ఎడ ఆయనలో కలిగిన భక్తి ఉద్భవం వలన ఇక ఆయన చెప్తూ ఉన్నారు, ఆయన యొక్క హృదయము మృదుగా మారి ఆ మృదు స్వభావం అయిపోయిందట హృదయం. ఎప్పుడైతే మృదు స్వభావంగా మారిందో
ఆ బాలుడుగా ఉన్నటువంటి ఆయనలో అంతకు ముందు పూర్వజన్మలలో చేయబడినటువంటి సర్వ పాపములు తొలగిపోయినవి. ఆ విధంగా నేను వారి యొక్క సేవయందు సంపూర్ణంగా ఉండడం వల్ల మరి సర్వ పాపాలు కూడా వారి యొక్క సేవయందు ఆ భగవంతుని ఎడ కలిగిన ఆసక్తి వలన తొలగిపోయినవి. హృదయమునందు నేను వారి ఎడ దృఢమైనటువంటి విశ్వాసమును కలిగి ఉంటిని. ఇంద్రియములను నిగ్రహించి వారి ఉపదేశములను నేను దేహంతోనూ మనసుతోనూ ఖచ్చితంగా పాటించిని. సో మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, దేహ వాక్కు మానసిక తాపస్సులు చెప్తారు. అవి కూడా 3 రకాలుగా చెప్తూ ఉండేటువంటివి, గుణాలను అనుసరించి కదా. సో ఇక్కడ మరి బాలుడుగా ఉన్న నారద మహర్షి పూర్వజన్మలో బాలుడుగా ఉన్న ఆయన సాధు సాంగత్వం వలన ఇంద్రియాలను నిగ్రహించి వారి యొక్క మహాత్ములను సేవిస్తూ అనుసరిస్తూ ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే మనకి భక్తుల యొక్క లక్షణాలు ఇక్కడ ఆ బాలుల్లో కనపడినట్లుగా ఎప్పుడైతే ఆ భగవంతుని ఎడ ఆసక్తి పెరిగిందో భక్తి లక్షణాలు ఆ బాలుల్లో కనిపిస్తూ ఉన్నటువంటివి. సో ఏంటి ఆ బాలుల్లో కనిపించినటువంటి లక్షణాలు? ఇక్కడ భక్తి లక్షణాలు అంటే భగవంతునితో ప్రేమతో కూడినటువంటి ఆసక్తి ఆ భగవంతుని ఎడ, దాన్నే అనురక్తి అని చెప్తాం మనం. తర్వాత వినయం కలిగింది ఆయనకు, ప్రశ్రయం కదా. సో అలాగే శ్రద్ధ, భక్తి మార్గం పైన విశ్వాసం ఏర్పడింది. దాని తర్వాత ఆయన ఇంద్రియాలను నిగ్రహించుకోగలిగినటువంటి వాడు. దాంతస్య ఇక్కడ చెప్తూ ఈ శ్లోకంలో చెప్తున్నట్లుగా దాంతత అంటే ఇంద్రియ నియంత్రణ, అనుచరత్వం, సాధువులను సేవిస్తూ అనుసరించినటువంటి వాడు. సో కాబట్టి ఇక్కడ భక్తి చేయడానికి బాలుడు కూడా అంటే చిన్న బాలుడు అయినప్పటికీ కూడా ఆయన అర్హుడే అనేటువంటి భక్తుకి, అంతేగాని చిన్నపిల్లలు ఇప్పుడు ఎందుకులే భక్తి అని కాదు. సో మనకు ఎన్నో ఉదాహరణలుగా చూడవచ్చు. మరి ప్రహ్లాదుడు, నారదుడు కూడా పూర్వజన్మలో అంటే బాలుడుగా ఉన్నప్పుడే సత్సంగం పొందాడు, సేవ చేశాడు, శ్రద్ధతో విన్నాడు, భక్తిని పెంపొందించుకున్నాడు. కాబట్టి వయస్సు అడ్డంకి కాదు అనేది మనకి మరొకసారి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటిది. ముఖ్యంగా మనం చూస్తూ ఉన్నటువంటి అంశాలలో సాధు సంగము, సేవ, కృష్ణ కథాశ్రవణము, రుచి, అనురక్తి, అదే భక్తి వృద్ధికి కారణమయ్యేటువంటి అంశం. సో ఇంకా మనం అంటే ఈ శ్లోకంలో మనకి శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో తెలియచేస్తూ ఉన్నటువంటి శుద్ధ భక్తుని యొక్క అంటే ఆ దివ్య స్థితికి చేరగోరు వాడికి ఉండవలసినటువంటి అత్యంత అవసరమైన యోగ్యతలు ఇవే. ఇక్కడ ఈ శ్లోకంలో చెప్పబడినట్లుగా అనురక్తి, ప్రశ్రయము, శ్రద్ధ, దాంతత, అనుచరత్వము, భగవంతుని పైన ప్రేమతో కూడిన ఆసక్తి, వినయము, భక్తి మార్గం పైన విశ్వాసము, ఇంద్రియ నియంత్రణ, అనుచరణత్వం అంటే సాధుజనులను భక్తులను అనుచరించడం. అందుకే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు శుద్ధ భక్తుని యొక్క దివ్య స్థితికి చేరుకోగలిగే వాడికి ఉండవలసినటువంటి లక్షణాలే ఈ శ్లోకంలో చెప్పబడినవి అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఇవే అత్యంత అవసరమైనటువంటి యోగ్యతలు అంటూ అన్నారు. మరి అటువంటి యోగ్యతలను కలిగినటువంటి వారు శుద్ధ భక్తుల యొక్క సాంగత్వమున సదా
అభిలషించవలెను. అంతేగాని ఈ కుహానా భక్తులచే అతడెన్నడూ కూడా తప్పుదారి పట్టరాదు అని చెప్తూ ఉన్నారు. ఎందుకంటే మనల్ని ఆ అసలైనటువంటి తత్వాన్ని వదిలేసి ఉండేటువంటి కొంత ఏదైతే కపట ఆచార్యులు ఉన్నారో అటువంటి వారిని ఎప్పుడూ కూడా అనుసరించరాదు. అటువంటి వారి మార్గాన్ని అనుసరించరాదు, భక్తి వేదాంతులనే అనుసరించాలి అని చెప్తున్నారు. నిష్కపటత్వము సరళత్వమును కలిగియుండు శుద్ధ భక్తుల ఉపదేశములను గ్రహించువాడై ఉండాలి తప్ప ఈ కుహానా భక్తులను ఎన్నడూ కూడా అనుసరించరాదు. ఎందుకంటే శుద్ధ భక్తుడైనటువంటి వాడు శ్రీకృష్ణ భగవానునికి సంపూర్ణంగా శరణాగతుడైనట్టి దివ్యాత్ముడు. మరి శ్రీకృష్ణుడే దివ్య యజమాని అనియు ఇతరులందరూ దేవదేవుని యొక్క సేవకులనియు అతడు సంపూర్ణంగా ఎరిగి ఉంటాడు. అదే సంపూర్ణంగా భగవంతునికి శరణాగతుడైనటువంటి వాని యొక్క లక్షణములు తెలుసు అడుగుతా. హరే కృష్ణ. మరి అటువంటి శుద్ధ భక్తుల సాంగత్వం చేతనే, ఎందుకంటే సత్సంగత్వం ఇక్కడ చాలా ముఖ్యంగా మనకి చెప్పబడుతూ ఉన్నటువంటి శుద్ధ భక్తుల సాంగత్వం చేతనే దుస్సాంగత్వం వలన కలిగేటువంటి సమస్త పాపములను మనుజుడు నశింప చేసుకొనగలడు. ఎందుకంటే అంతకు ముందు జన్మలలో మనం ఏర్పరచుకున్నటువంటి సాంగత్వాల వలన కొండలుగా పేరుకుని పోయినటువంటి పాపాలన్నీ, సమస్తమైనటువంటి పాపాలన్నీ కూడా సత్సాంగత్వం వలన, ఆ సత్సాంగత్వంలో భగవంతుని ఎడ కలిగినటువంటి అనురక్తి వలన తొలగిపోతాయి అని చెప్తూ ఉన్నారు. అలా శుద్ధ భక్తుల సాంగత్వం చేతనే ఆ దుస్సాంగత్వం వలన కలిగినటువంటి సమస్తమైనటువంటి పాపాలను మానవుడు తొలగింప చేసుకోగలుగుతూ ఉన్నాడు. కనుకనే భక్తి యందలి ఆరంభ దశలో ఉన్నటువంటి వారు మనలాంటి ప్రారంభ దశలో ఉన్నటువంటి వారు ఎల్లప్పుడూ శుద్ధ భక్తులని సేవించాలి అని చెప్తూ ఉన్నారు. వారి ఎడ నమ్రతను కలిగి వారి ఉపదేశాలను ఖచ్చితంగా అనుసరించవలను అని చెప్తూ ఉన్నారు. అంతేగాని అందులో ఎక్కడ ఏ లోపం ఉందా అని ఏలుబెట్టి వెతికేటువంటి ప్రయత్నాలు చేయొద్దు. అందుకే భగవద్గీతలో కూడా చెప్తున్నారు, ఒక విశుద్ధమైనటువంటి భక్తుని అంటే గురువుని, ఒక ఆధ్యాత్మిక ఆచార్యుని దరిచేరి అతనిని వినమ్రంగా ప్రశ్నలు అడుగుతూ చేయమని చెప్తున్నారు. సో కనుక మనము శ్రీల ప్రభుపాదుల వంటి వారిని అనుసరిస్తూ ఉన్నటువంటిది, వారికి పూర్వం ఉన్నటువంటి భక్తి సిద్ధాంత సరస్వతుల వారిని, విశ్వనాథ ఠాకూర్ల వారు మనకి ఎన్నో అద్భుతమైనటువంటి అంశాలను, భక్తి అంశాలను తెలియచేసినటువంటి రూప గోస్వాముల వారు, సనాతన గోస్వాముల వారు, జీవ గోస్వాముల వారు వంటి వారి విషయాలనే మనము ఇక్కడ చదువుకుంటూ ఉన్నటువంటిది. కాబట్టి ఏవైతే ఇవన్నీ ఇప్పుడు మనం ఏదైతే వింటున్నారో అది శ్రీల ప్రభుపాదుల వారి. సో ఆ భాష్యాల్లోనే మనం మళ్ళీ అందులో తప్పులు వెతకి టెక్నిగ్రఫికల్ గా ఏదన్నా ఉంటే చూడవడంలో తప్పేం లేదు, కానీ ఉద్దేశ్యాలను మారుస్తూ మన స్వంత విషయాలను, అందుకే భగవద్గీతను మళ్ళీ అర్జునుడికి చెప్పవలసి వచ్చింది. ఆయన ప్రారంభంలోనే వివస్వానుడికి చెప్పినప్పటికీ మనలాంటి ఈ కుహాన సొంత వ్యాఖ్యానాలు చేసుకుంటూ చివరికి ఆయన చెప్పిన ఉద్దేశ్యం నశించిపోవడం వల్ల మళ్ళీ భగవద్గీతను బోధించవలసింది. సో కనుకనే భగవంతుడు మళ్ళీ మళ్ళీ అవతరించవలసిన ఆవశ్యకతలు ఏర్పడుతూ ఉన్నాయి. సో కాబట్టి
శుద్ధ భక్తులు చెప్పిన విషయాలని ఆయన వారి క్రమంలో అర్థం చేసుకోవడానికి ప్రయత్నం చేయండి. మీరు భక్తి వృక్షాలలో డిస్కస్ చేస్తున్నప్పుడైనా ఇంకెప్పుడైనా ఇది ఇలా ఉంటే బాగుండు, ఇది నా అభిప్రాయము అన్నట్లుగా మాట్లాడకండి ఎక్కడ కూడా డిస్కషన్స్ లో. సో కాబట్టి అంటే ఇలా అర్థమైంది అని చెప్పడం తప్పులేదు, కానీ నా అభిప్రాయం అని మాత్రం ఎక్కడ మాట్లాడకండి. సో నమ్రతను కలిగిన వారి ఉపదేశాలను ఖచ్చితంగా అనుసరించవలను. ప్రస్తుత జన్మనందే మనం జయమును సాధించటకు కృతనిశ్చయులమై భక్తుని లక్షణాలు అవి. ఒకవేళ అలా కాకపోతే ఈ మళ్ళీ మనం చేసేటువంటి వాదనల వల్ల మరొక జన్మకు వస్తూ ఉంటుంది, ఆ వాదనలు కూడా పూర్తి చేసుకోవడానికి. కనుక ప్రస్తుత జన్మనందే జయమును సాధించాలి అనేటువంటి కృతనిశ్చయంలో ఉన్నట్లయితే బాలుడైనటువంటి నారదుడు ఏ విధంగా అయితే ఆ జన్మలోనే సశరీరంతో సహా వెళ్ళినట్లుగా వెళ్ళదలుచుకుంటే ఈ శ్లోకంలో చెప్పినటువంటి లక్షణాలను ప్రతి భక్తుడు కలిగి ఉండాలి అని శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్. ఎవరికైనా ఏవైనా